జలుబు, జ్వరం, ఆస్తమా, హైపర్టెన్షన్, థైరాయిడ్ లేదా ఇతర దీర్ఘకాలిక వ్యాధులతో బాధపడుతున్నారా? ఇక ఆందోళన వద్దు. కిమ్స్ హాస్పిటల్ మీకు అత్యుత్తమ జనరల్ మెడిసిన్ సేవలను అందిస్తుంది. ఖమ్మంలోని అనుభవజ్ఞులైన వైద్య నిపుణుడు డాక్టర్ రంజిత్ రావిళ్ల మరియు భద్రాచలంలోని డాక్టర్ బి హరికృష్ణ గార్లచే కిమ్స్ హాస్పిటల్స్ లో అత్యాధునిక సాంకేతికతతో ఉత్తమమైన వైద్య సేవలు అందించబడును. మా స్పెషాలిటీ సేవలు: జలుబు, జ్వరం, దగ్గు, శ్వాస సమస్యలకు పరిష్కారం, గ్యాస్ ట్రబుల్, అజీర్ణం, అల్సర్లు, మానసిక ఒత్తిడి కారణమైన శారీరక లక్షణాలు, డయాబెటిస్, హైపర్ టెన్షన్, థైరాయిడ్ సమస్యలు, ఆస్తమా మరియు అలర్జీలు, సిస్టమ్ వైడ్ వ్యాధుల చికిత్స, గుండె, కాలేయం, మూత్రపిండాల సమస్యలు, ఇన్ఫెక్షన్లు, పలు ఇతర స్పెషాలిటీస్ తో ఎల్లప్పుడూ సేవలు అందించబడును. ఇంకెందుకు ఆలస్యం? ఇప్పుడే మీ అపాయింట్మెంట్ ని బుక్ చేసుకోండి. కిమ్స్ హాస్పిటల్, ఖమ్మం, భద్రాచలం. మరిన్ని వివరాల కోసం కింద ఉన్న నంబర్లకి కాల్ చేయండి. ఖమ్మం 08742 252 112 7799 భద్రాచలం 7799 792 112 7799 36988.